بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. وقال رسول الله صلى الله عليه وسلم: إن الصدق يهدي إلى البر، وإن البر يهدي إلى الجنة، وإن الكذب يهدي إلى الفجور، وإن الفجور يهدي إلى النار. صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিনর আলিশান দরবারত লাখো কোটি শুকরিয়া আদায় গরির যে আল্লাহ পাক রব্বুল আলামিন আঁরারে বিভিন্ন ব্যস্ততাত্তুন ফারেগ গরি, সুস্থ সবল রাখি, পবিত্র দিন, পবিত্র স্থানত আনি বওয়াই দিনি হতা হইবার ফুনিবার তৌফিক দান গইজ্জে। বেয়াগ্গুন অন্তর অন্তঃস্থলত্তুন রব্বুল আলামিনর শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। অনারার সামনে কোরআনে কারিমর যে আয়াতগুন তেলাওয়াত গইজ্জি, আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, ও ইমানদার অল, তুয়াঁরা আল্লাহরে ভয় গরো, আল্লাহর ডর দিলর ভিতর তৈরি গরো। ইয়েন এক্কান আল্লাহর আদেশ। 2 নম্বর আদেশ গরের, ওয়া কুনু মাআস সাদিকিন, সত্যবাদী অলর সঙ্গ অবলম্বন গরো, সত্যবাদী অলর ফোঁয়ারে থাহো, সত্যবাদী অলর সুহবতত অবস্থান গরো। ইয়ত্তুন বুঝা যার, মোমেন, প্রকৃত মোমেন অইবেল্লাই সত্যবাদী অন ফরিবো। মোমেন যদি মিছা হতা হদ্দে অয়, তইলে মোমেন ইবে প্রকৃত মোমেন অইত ন ফারে। খাঁটি মোমেন অইবেল্লাই আঁসা হতা হন ফরিবো, আঁসার উত্তা হন ফরিবো, সত্যরে অবলম্বন গরন ফরিবো, সত্য হতা হন ফরিবো, সত্যরে চলন ফরিবো। মোমেন মুখে দাবি গইল্লাম, কিন্তু মিছা হতা হই। তইলে রসুলে হাদিসত বয়ান গরের, ইবে জাহান্নামী মোমেন। মোমেন ইবে কি? জাহান্নামী। মোমেন হাছা হতা হয়, সত্য হতা হয়, তইলে ইবে প্রকৃত মোমেন, ইবের স্থান জান্নাত। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: إن الصدق يهدي إلى البر، وإن البر يهدي إلى الجنة. আল্লাহর হাবিব এরশাদ গরের, যারা আঁসা হতা হয়, সত্যর উত্তাহে, সত্য হতা হয়, এই সত্য তারে বালা হাজর মিক্কে লই যায়, নেকির হাজর মিক্কে লই যায়। আর وإن البر يهدي إلى الجنة, আর এই বালা হাজ ইয়ানে তারে জান্নাতর মিক্কে লই যায়। সুবহানাল্লাহ। যে হাছা হতা হন ইয়েন বালা হামর মিক্কে লই যায়, আর এই বালা হাম মুমিনরে জান্নাত পর্যন্ত পৌঁছাই দে। পক্ষান্তরে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরের, إن الكذب يهدي إلى الفجور، وإن الفجور يهدي إلى النار. যারা মিছা হতা হয়, যারা মিছার উঅরে থাকে, এই মিছা তারে গুনার হামর মিক্কা লই যায়, আর এই গুনার হাম ইয়ানে তারে জাহান্নাম ফইজ্জন্ত লই যায়। তইলে আঁরা লাগে যে সামাইন্য মিছা হতা হই। রসুল বয়ান গরের, ইয়েন আঁল্লাই অনল্লাই মিছা হতা অইত ফারে, কিন্তু ইয়েন আঁর জাহান্নামত যঅনর মাধ্যম অইত ফারে। এই সামাইন্য মিছা হতা ইয়েন আঁরে জাহান্নামর মিক্কা লই যাইত ফারে। রসুলর হতা। মিছা হতা ছোড অক, বড় অক, মিছা হতা তো মিছা হতা। আঁছা হতা, ইয়েন যত বড় অক বা ছোড অক, ইয়েন আঁর জান্নাতত যাইবার মাধ্যম। তইলে সত্যবাদিতা ইয়েন তিন্নান জাগাত প্রয়োজন। 1 নম্বর, হতা হইবার সময় হাছা হতা হন। হতা হইবার সময় হাছা হতা হন। কল গইজ্জে বুঝাল্লা ধরে, হয় যে আঁই তো হইরাম, অথচ এহনো আজিরাত তাই গেই। দুস্তরে ফোন গইজ্জে, কল গইজ্জে, ওরা নাস্তা ফানি গইজ্জস না? হয় যে গইজ্জি তো, কি হাইয়স? মনে মনে চিন্তা গরে যদি বন্দির চা হাই বুলি হয়, হইবো যে চা ফুতাইয়ে, ধোঁয়া ফুতাইয়ে, ইতে আইজো ফুতাই গরে। ইতার এক্কানা বানাইরে বেশি হয়, হয় যে চা হাইলাম, রুটি দি, ডাইল ভাজি দি হাইলাম, বার্গার হাইলাম, তারফরে আরো বক্কর সক্কর বউত কিছু হাইলাম। এগিন বন্ধুর হাছে নিজর ওয়েট বাড়াত যায়, কিন্তু আল্লার হাছে তার ওয়েট হমি যার গই। এতল্লাই আঁছা হতা, বউত সমত মাঝে যিয়েন ন জানি ইয়েনও হই ফেলাই, যিয়েন জানি ইয়েনও হই ফেলাই। ইসলামর বিধান অইল যে সত্য যিয়েন জানো, ইয়েন হইবেন যে। মিছা হতা এক্কান বানাইরি, ইয়েন ন হইয়ো। আঁরার সমাজত মাঝে দেহা যার, মেয়ে-ফোয়া মিছা হতা এক্কানা বেশি হয়। মিছা হতা এক্কানা বেশি হয়। জামাইয়ে 500 টিঁয়া দিরি শাড়ি এক্কান আইন্নে দে। ফাশর ঘরর ভাবি উগ্গা যাইরে হদ্দে, হদ্দে অনর ভাইয়ে তোঁয়াল্লাই 5000 টিক্কে শাড়ি এক্কান আইন্নে। অথচ আইন্নে যে 500 টিক্কে, যাইরে হদ্দে 5000 টিক্কে। এহন এই বেডিবর দিলত মাঝে হষ্ট লাগে। যহন নি আঁর জামাই আইন্নে 1000 টিক্কে, ইতির জামাই আইন্নে 5000 টিক্কে। এলা জামাই গো তাই দের, বাজাই দিয়ে ফাড্ডা। বিয়া অনর ফরত্তুন আঁরে কি দিয়ো? অমুকর বউ, অমুকর জামাই, অমুকরে 5000 টিক্কে শাড়ি কিনে দিয়ে, অনে দিয়ন যে 1000 টিক্কে। আঁরে কি দিয়ো? বিয়া অনর ফরত্তুন তো আঁই অনর ঘরত শান্তি ন ফাই। আঁরে কি দিরি খুশি গইজ্জো? এগিন মেয়ে-ফোয়াত্তু বেশি থাকে। একজনর হতা আরেকজনরে, বউর হতা হড়িরে, হড়ির হতা বউরে হরি ফেঁচ লাগাই দিবো। এতল্লাই আঁরার বড় বউত সুন্দর হইয়ে। হয় যে মিছা হতা হইরি মানুষরে আঁসানত্তুন আঁছা হতা হইরি মানুষরে হাঁদন্নান বেশি উত্তম। মরদফোয়া বউঅলর সামনে বেশি মিছা হতা হয়। বউঅলর মন জয় গরিবল্লাই। হয় যে আজি, হয় যে প্রধানমন্ত্রীর লই দেহা অইয়ে তো। হয় যে অমুক এমপির লই দেহা অইয়ে। অথচ ইতারে এলাকার উগ্গা চেয়ারম্যানও ন গনে। তো এগিন মিছা হতাত্তুন হেফাজত গরন। নিজর ফোয়াছা-অলরও মিছা হতাত্তুন বাঁচাই রাখিবে। বউত সমত মাঝে ফোয়ালরে মিছা হতা শিখাই, মা বাফে শিখাই যায়। ফোয়া মোবাইল চার, মিছা হতা হইরে ফোয়াত্তুন যদি মোবাইল লই যায়, আব্বু আঁই বাজারত যাই মোবাইল দি ফেলো, অথচ ইতে বাজারত ন যায়, ঘরত বই রই। ইয়ান আঁই আঁর ফোয়ারে মিছা হতা শিখাইলাম যে, ফোয়া ইবা চিন্তা গরিবো, যহন নি আঁর বাফে গুরো ফোয়া, চিন্তা গরিবো আঁর বাফে আঁর লই প্রতারণা গরি আঁত্তুন মোবাইল লই। এহন এই ফোয়া ইবা অনত্তুন প্রতারণা শিক্কে, মিছা হতা হন্নান শিক্কে। এভাবে আঁরা আঁরার ফোয়ারে মিছা হতা শিখাই। এতল্লাই নিজর ফোয়ারে যদি আদর্শবান ফোয়া বানাইতাম চাইদ্দে, তইলে এক নম্বরত মিছা হতাত্তুন, ফোয়ার লই কুনু মিছা হতা নাই, গুরা ফোয়ার লই কুনু মিছা হতা নাই, গুরা ফোয়ার লই কুনু প্রতারণা নাই, গুরা ফোয়ার আরেকজনর প্রতি হিংসে বিদ্বেষ তৈরি গরন ইয়ান নাই। বউত সময় মাঝে মা বাফ হয় দে, হইলে বাবু, তোর চাচির লই ন মাতিবি। কিয়া? আরে তোর চাচির লই আল্লাহ হইজ্জা বাইজ্জে। তোঁয়ারা তোঁয়ারা হইজ্জা বাইজ্জে, ফোয়ারে কিল্লাই রাইতে লাইগ্গো যে। এগিন আরো সমাধান নয়, দেহা যায় এতল্লাই হইছে। তোঁয়ারা তোঁয়ারা হইজ্জা বাইজ্জে, হইজ্জা বাজন তো ভালা হাম ন। তারপরে হইজ্জা কুনু রকম বউত সময় মাঝে কেউ কেউ যায় গই। এনর মাঝে ফোয়ারে নজর আইবেন। জানালে কি অইবো? অনর ফোয়ার দিলর মাঝে মানুষর প্রতি হিংসা তৈরি অইবো। এই হিংসা উগ্গা জাতিরে ধ্বংস গরি দিবল্লাই যথেষ্ট। হাদিসর মাঝে বয়ান, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরেন যে হিংসা মানুষরে এমন ভাবে শেষ গরি দেয়, যেভাবে সামান্য আগুন লাহড়ির ডালরে জ্বলাই ফেলায়। ওই সময় মাঝে এমন দুর্ঘটনা ঘটছে, বিড়ি হাইয়েরে সিগারেট ফুঁড়াই ন ফেলাই যাইয়েরে ফইজ্জে কেরর আগাইন্না এক্কান। ইয়ানত্তুন ধইত্তে ধইত্তে, ইয়ানর লই লাগাইন্না আর কের হবে কি কেরর টাল আছিল, কেরর কুজ্জা আছিল। আগাগুড়া জ্বলি গিয়ে জিল্লে ঘটনা আছে। তো সামান্য আগুন যদি বিশাল বড় উগ্গা কেরর টালরে জ্বলাই ফেলাইত ফারে, সামান্য এক্কানা গরি হিংসা মানুষরে ধ্বংস গরি দিত ফারে। তইলে আঁরা হতার মাঝে হাছা হতা হই। দুই নম্বর, আঁরা হাজত ঠিক আছে। দুই নম্বর, আঁরা হাজত মাঝে হাছা হতা। আঁরা মুখে হই আল্লাহরে ভালোবাসি, কিন্তু নামাজ ফরিবাল্লাই রাজি ন। তো ইয়ান আঁরা মুখে হইলাম যে হাজর লই মিল ন অয়, হাজত মাঝে হাছা হতা হন ফরিবো। অনেকটা মানুষর গডি আবার হয় যে অমুক তারিখ দি ফেলাইয়ুম। এহন অমুক তারিখ দি ফেলাইয়ুম যে দিয়ন ইয়ান এক্কান হাজ। ইয়ান এই হাজ, এই টাইমর মাঝে ন দে। তইলে আঁই মুখে হইলাম হাছা হতা, হাজর ক্ষেত্রে ইয়ান বাস্তবায়ন গরিত ন ফারি। মুখে হইলাম রসুলরে ভালোবাসি, কিন্তু রসুল ফছন্দ গরে যে এইল্লা হাজ এক্কানও ন গরি। তইলে মুখে হইলাম এক্কান, হাজত গইল্লাম আর এক্কান। মুখে দাবি গরি সুন্নি, মুখত মাঝে, আর মুখত রসুলর দাড়িগিন সুন্নত মোতাবেক ন। আঁর চুলগিন রসুলর সুন্নত মোতাবেক ন। আঁর পোশাকগান সুন্নত মোতাবেক ন। আঁর জামা ফরন, জামা খুলন সুন্নত মোতাবেক ন। আঁর চলাফেরা সুন্নত মোতাবেক ন। আঁর হাওয়া দাওয়া সুন্নত মোতাবেক ন। আঁর বিয়ে শাদি, আত্মীয় স্বজনর লই সম্পর্ক, এগিন এক্কানও সুন্নত মোতাবেক ন। তার মানে বুঝা গেল, আঁই সুন্নি ন। সুন্নি মুখে হইলে সুন্নি ন অয়। রসুলর সুন্নত তার 3.5 ফিট, 5 ফিট, 3.5 হাত বডির ভিতর রসুলর সুন্নত ইয়ান থাহন ফরিবো। এহন কি দুর্ভাগ্যর বিষয়, আঁরা সুন্নি অকলরে হয় যে ওয়াবি, ওয়াবি অকলরে হয় যে সুন্নি, নাউজুবিল্লাহ। তারার ভিতরে এক্কানও সুন্নত নাই, তারারে হয় যে সুন্নি। অথচ আলহামদুলিল্লাহ, আঁরা চেষ্টা গরি যেদ্দুর ফারি সুন্নতর চলিবাল্লাই, কিন্তু আঁরা বলে ওয়াবি, নাউজুবিল্লাহ। তাহলে হাজর ভিতরে হাছা সত্য ইয়ানরে ধরি রাখন। মুসলমানর প্রত্যেকখান হাজ সত্যর উপর অন ফরিবো। 3 নম্বরত, মুমিনর মুআমালাত মাঝে সত্য ইয়ান ধরি রাখন। মুমিন অল ওয়াদা দিয়ে, এই ওয়াদাত মাঝে সত্য ইয়ান থাহন। হয়তো আল্লাহর কসম গরি হইছে, আঁই আজ এত্তুন নামাজ ফইজ্জুম, অথচ নামাজ ন ফরে। বলে, আল্লাহর কসম গরি হইদ্দে, আজিত্তুন মিছা হতা ন হইয়ুম। ইয়ার ফরত্তুন এনে মিছা হতা শুরু। এগিন অঙ্গীকারর মাঝে কি ন, সত্য আঁই ধরি ন ফারি। তো যাক, আলোচনা লম্বা সময় হাসাই। যে আয়াতগুন তেলাওয়াত গইল্লাম, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। সত্যবাদী অলর সংস্পর্শ অর্জন গরন, সত্যবাদী অলর ফোঁয়ারে থাহন। ইয়ান আঁরা গরিবার চেষ্টা গইজ্জুম। পীর, অলি, আউলিয়া, ইতারার সংস্পর্শত থাহন। কবি বয়ান ফরমান, صحبت صالح ترا صالح کند، صحبت طالع ترا طالع کند۔ বলে, মানুষর সংস্পর্শ মানুষরে দামি বানায়। আর নেককার অলর সংস্পর্শ, নেককার অলর ফোঁয়ারে থাহন ইয়ান মানুষরে নেককার বানাই ফেলায়। আর বদকার অলর ফোঁয়ারে থাকিলে মানুষ বদকার অই যায়। হাদিস শরীফর মাঝে আছে, قال رسول الله صلى الله عليه وسلم: المرء على دين خليله، فلينظر أحدكم، فلينظر أحدكم من يخالل। রসুল বয়ান গরের, হয় যে মানুষ তার বন্ধুর দ্বীনর উঅর থাকে। এতল্লাই আঁরাত্তে চিন্তা গরন ফরিবো যে বন্ধু বানাইবার সময় হনদইক্যা বন্ধু বানায়। হারে বন্ধু বানায়? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু জন্মর ফরত্তুন রসুলর বন্ধু। এতল্লাই রসুল যেত্তে দাওয়াত, দ্বীনর দাওয়াত শুরু গইজ্জে, সর্বপ্রথম আবু বকরে কি গইজ্জে? দাওয়াত গ্রহণ গইজ্জে। এতল্লাই হার ফোঁয়ারে চলির, হার ফোঁয়ারে থাকির, হার লই সম্পর্ক গরির, চিন্তা ফিকির গরি গরন ফরিবো। সম্পর্ক যদি নেতার লই অয়, নেতা যদি ঘুষখোর অয়, আঁইও ঘুষখোর অইয়ুম। নেতা যদি চুর অয়, আঁইও চুর অইয়ুম। নেতা যদি ডাহাইত অয়, আঁইও ডাহাইত অইয়ুম। আর সম্পর্ক যদি আঁরার মদনী শাহ হুজুরর লই অয়, আল্লামা শাহ মুহিবুল্লাহ বাবুনগরীর লই অয়, তইলে তার কুনু হতা নাই। আজিয়া বাবুনগরবাসী খুব সৌভাগ্যবান, খুব গর্বিত। তারা অন্য এলাকাত যাই গর্ব গরে, আঁই বাবুনগরর সন্তান। প্রধানমন্ত্রীর দুয়ারত যাই হাজার হাজার মানুষ বই থাকে, প্রধানমন্ত্রীরে উগ্গা সালাম দিবার লাই। আর প্রধানমন্ত্রী সালাম দিবার লাই বাবুনগর চলি আইয়ে। এন আঁরার লাই বউত বড় এক্কান গর্বর বিষয়। এদিনে এক্কান কাহিনী ফুনিজ্জি, বাংলাদেশর সর্ববৃহৎ মাদ্রাসা অলর ভিতরত্তুন এক্কান বড় মাদ্রাসার মুহতামিম সাব প্রধানমন্ত্রীর পিএসর লই যোগাযোগ গরিবার লাই বউত হতক্কর চেষ্টা গরের, তার কার্যালয়ত গিয়ে, প্রধানমন্ত্রীরে যেন তান মাদ্রাসাত দঅত দিয়েরে আনিত ফারে। নাম হইলে চিনিবে না, আঁরার আশপাশর মাদ্রাসা। কিন্তু প্রধানমন্ত্রীর লই যোগাযোগ, উগ্গা সালাম দিবার সুযোগ পর্যন্ত ন অয়। আজি এই প্রধানমন্ত্রী হুজুরর লই দেহা গরিবার লাই নিজে চলি আইয়ে, কোটি কোটি টিঁয়া হরচ গরি। তই বুঝন ফরিবো। আঁরা আসলে মানুষ চিনতে ভুল গরি। এই মানুষ এগুন দুনিয়াত্তুন যাইলে গই তারপরে বুইজ্জুম। এহন বুঝন ন আইয়ের যে আঁরাত্তে মুহিবুল্লাহ বাবুনগরী কি জিনিস, আঁরাত্তে আইজো বুঝন ন আইয়ের। প্রধানমন্ত্রী কিল্লাই আইয়ের হইত ফারন না? প্রধানমন্ত্রী আজিয়া আঁরার আমিরে হেফাজতরে হয়েকবার পরীক্ষা গইজ্জে। প্রধানমন্ত্রী নিজে কল গরি হদ্দে, বসুন্ধরা মাদ্রাসার মাঝে গিয়ে ওই শপথ অনুষ্ঠানর দিন বিয়াগ্গুন একত্রিত অইয়ে, তই প্রধানমন্ত্রী হুজুর লই সাক্ষাৎ গইত্তো চাই। হুজুর আছিল দে বসুন্ধরা মাদ্রাসাত, চিন্তা গরের হুজুর, আঁই যদি প্রধানমন্ত্রীর লই সাক্ষাৎ গরিবার লাই এক্কান দিন অপেক্ষা গরি, আগামী হালিয়া রোজা, আজি আঁত্তে তারাবি ফরন ফরিবো। আঁত্তে থাকিবার সময় নাই। প্রধানমন্ত্রীরে হই দি, আঁত্তে তারাবি, বাড়িত যাই তারাবি ফরন ফরিবো। আঁত্তে খতম তারাবি ধরন ফরিবো। আঁই যাইর গই, অন্য আরেকদিন দেহা অইবো। রমজান মাসত মাঝে উলামায়ে কেরাম অলর লই এক্কান ইফতার মাহফিল গইজ্জে ধর্ম মন্ত্রণালয়র পক্ষত্তুন। প্রধানমন্ত্রীও আছিল, আঁরার নানুপুর মাদ্রাসার সালাউদ্দিন সাব, আটাবাড়ি মাদ্রাসার জসিম সাব হুজুর, তারা বড় বড় মাদ্রাসার মুহতামিম সাব অল গেইয়্যে, হুজুররে দঅত দিবার লাই নিজর প্রধানমন্ত্রী নিজর প্রতিনিধি ফাটাইয়্যে, ডাইরেক্ট ঢাহাত্তুন। আঁই সাক্ষাৎ গইজ্জি তারার লয়। হুজুরে হদ্দে, 13ই রমজান চলের ওই দিন, ওই সময় 13ই রমজান। হদ্দে আঁর আইজো খতম মাঝখানে থাই গেইয়্যে, খতম শেষ ন অয়। আঁই যদি ইফতারত যাই, আঁই কি গরিত ফাইত্তাম ন? খতম আঁর ছুডি যাইবো, খতম তারাবি ছুডি যাইবো। হয় যে প্রধানমন্ত্রীর লয় যেত্তে যোগাযোগ গইজ্জে, ধর্ম মন্ত্রণালয়, ধর্মমন্ত্রী যিবা কায়কোবাদ সাব আছে, সে তো প্রধানমন্ত্রীর লয় হতা হইত ন ফারে। ধর্মমন্ত্রী হদ্দে, আলহামদুলিল্লাহ, আঁই এক্সট্রা দুইজন হাফেজ রাখি, আগামী ওই দিন ইফতারের দিন যে কি অইবো, যে ফারাগুন থাইবো, এগুন আঁই এডে ফরাই দিয়ুম। হদ্দে না। হদ্দে আঁই ফত্তিদিন ফরি আঁর বাড়ির মসজিদত মাঝে, আজিয়া যদি অরে যাই, হদ্দে আঁর নামাজর মাঝে দিলগান থাইকতো না। দিলগান আঁর বাড়িত ফরি থাইবো। আঁই ফত্তিদিন এক্কানত নামাজ ফরির, আজিয়া যেত্তে চাকচিক্য সুন্দর এক্কান মসজিদ থাইবো, হদ্দে আঁর দিল ঠিক থাইকতো ন, নামাজর মাঝে খুশু খুশু থাইকতো ন। নামাজর প্রতি কি ভক্ত দেখন। ন যায়, ইফতার মাহফিলত ন যায়, প্রধানমন্ত্রীর লয় দেহা ন অয়। প্রধানমন্ত্রী সরাসরি ফরে যোগাযোগ গইজ্জে, হদ্দে হুজুর তইলে ঠিক আছে, দেহা তো ন অর, আঁই হদ্দে আরেকদিন অনর মাদ্রাসাত আইয়েরে দেহা গইজ্জুম। আজিয়া খতম তারাবি, ছোড তারাবি যদি আঁরা উপস্থিত ন ফারি, তিয়া থাকি ন ফারি, সহ্য ন অয়। এই আল্লাহর বন্দা, হুজুরর মতো এই বয়স্ক উগ্গা মানুষ, খতম তারাবি আঁই হুজুরর ডাহদি একবার ফইজ্জি। মানে সালাম ফিরানোর দের হুজুর সাথে সাথে থিয়াই যাইবো। আল্লাহ তাআলা কবুল ন গইল্লে একজন প্রধানমন্ত্রীরে তার প্রতি জুগাই ন দিতো। তো প্রধানমন্ত্রী একবার মোবাইলত হতা হইবার সময় মাঝে হদ্দে, হুজুর, আঁই লন্ডন থাকতে অনর হাছে উগ্গা ব্যাগ লই 10 লাখ কোটি ফাটাই। লন্ডনত্তুন 10 লাখ টিঁয়া ফাটাই অনর হাছে। অনে হদ্দে আঁই যার মাধ্যমে টিঁয়া ফাটাই, ইতারেও বাইর গরি দিয়ুম, টিঁয়াও বাইর গরি দিয়ুম। গত বছর স্বরাষ্ট্রমন্ত্রী বাবুনগর মাদ্রাসাত আইস্যে, অনরা হইত ফারন মনে অয়। স্বরাষ্ট্রমন্ত্রী সালাউদ্দিন আহমেদ 50 লাখ টিঁয়া বোঁদা লই হুজুরর মসজিদত। যাইতে হদ্দে ইন কি? হদ্দে টিঁয়া। প্রধানমন্ত্রী ফাটাই গেইয়্যে। হদ্দে টিঁয়া যদি দিতে চাও, তুমিও বাইরে যাও। বাংলাদেশর হন মানুষ ফারে, চিন্তা গরি চন তো। এগুন অইলদে মকবুল বান্দা, ইতারারে যারা ন চিনে, তারা ন চিনে। যারা চিন্নি, তারা কামিয়াব। আল্লাহ পাক রব্বুল আলামিন আঁরারে এই সমস্ত সাদিকিন অলর, এই সমস্ত সালেহিন অলর সংস্পর্শ অর্জন গরিবার তৌফিক দান গরক। যারা সুন্নত ন ফরে, অল্প টাইমে সুন্নত ফরিলে সময় বেশি অই গেইয়্যে, আল্লাহ পাক রব্বুল আলামিন আঁরারে বুঝিবার, আমল গরিবার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين.